야옹아, 너 여기 갇혔어? 아니, 고양이한테 목줄이네. 고양아, 너 여기 이렇게 있으면 위험하지 않아? 어? 왜? 어? 뭐라고? 어? 왜? 왜? 어머머머, 어머머머. 어? 어머머. 내 발을 핥았어? 제 발 핥았어요? 어머머머. 비비세요, 지금? 누구세요? 누구세요? 아, 지금 저 핥으신 거예요? 아, 본인 핥으신 거구나. 넌 누구니? 어? 넌 만져도 돼요? 손톱 무서운데? 너 여기 사는 애야? 물도 있네. 그래도 내 참치 갖다 줄게. 나 따라가려고? 어? 어머 어머 어머. 뭐하는 거야? 뭐하는 거야? 그러지. 나 왜 물어? 어머, 아파 아파. 아파요. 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 내 참치 갖다 줄게. 기다려. 아파. 고양이가 내 발을 물었어. 되게 조그맣고 깜찍하네. 이걸 줘도 되나? 야옹아, 너 이거 먹어봤어? 너 좀 좋아한다? 어? 오늘 뭐 안 먹었어, 밥?
맛있어요? 넌 남자야, 여자야? 되게 잘 먹네. 아니, 사람을 무서워하지도 않나 봐. 저기다 줄게. 안전하게 조용히 먹어. 너 다리 엉켰. 아. 잘. 이건 내일 줄게. 안녕. 다 먹었네.